এক যারা সাবস্ক্রাইব করিনি, এনে তো তোমার তান পয়সা জানে না। সাবস্ক্রাইব করবা, কথা দেও, কথা দেও, কথা দেও। ও চাচা, অনে খাড়াও, খাড়াও, খাড়াও। তোমারে তো অখন লেম জ্বালাইয়া তুকাইয়া পাওয়া যায় না। ইয়াল্লা, ইয়াল্লা। আসলে বেটা মারিয়া, আমারে লেম জ্বালাইয়া কেনে তুকাইতে রে? কেনে বা, অত সকাল ভুলিলিলায়নি? আমি যে তোমার কাছে 50 টেকা পাই। হ্যাঁ? 50 টেকা? আমি পাই না, তুমি পাও? কেনে বা, আমি পাই। রিক্সার ড্রাইভারে যে তোমার প্যান্ট খুলিয়া রাখি দিছিল, বাদে আমি যে 50 টেকা দিয়া ছুটাইলাম, ইখান ভুলি গেছো নি? ওই, ওই, ওই। রইছিল নি টেকা ইগু? দেখরায় নি হে কত বড় খবিস। মানষে হুদাউ আমারে কয় আমি বুলে জন্ম থাকি ছেছরা। হে, 50টা টেকা অগুনতা মনো রাখিছে। কিতা বা, টেকার কথা কইলেও তুমি হ্যাং অই যাও, মনো পড়ছে নি? ওই, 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 চাচায় মনো কররাম। ও বা, তে কিতা? ও আদরা দরকার নি বেশি? অউ তো গেলাগি তোমার পুরানা ডায়লগো। এরপরে পাইলে কইবায়, "আইজ না, কাইল দিমুনে, কাইল নায়, পরু দিমুনে, তুমি আজকেউ আমার টেকা দেও।" ভাতিজা রে বা, ও শার্ট প্যান্ট তুমি একবারে খানো খা ফিনছো, বুঝছো নি? তোমার তো জ্ঞানও নাই বা। আইজকু শুক্রবারের দিন ব্যাংক বন্ধ বা, ইখান তুমি বুঝতায় না নি? এই মুহূর্তে আমি টেকা কই থাকি দিমু? এখন মাত মাতো রে বা, বুড়বক লাখান। ও হুনো চাইন বেটার মাত, এখন কিতা তুমি আমারে 50 টেকার লাগি ব্যাংকো লইয়া যাইতায় নি? না, না, তোমারে লইয়া যাইতাম না। চাচায় ও তো কালকে শনিবার, পরদিন রবিবারে তুলিয়াও দিলাইমু। 50টা টেকা বেটা, অত পয়সা পকেটো লইয়া কেউ আটে নি, যে দিন কাল পড়ছে। ও হুনো চাইন বেটার মাত, ই বেটার লগে মাতলে দেখা যায় আমার মাথায় আর কাম করতো নায়। আচ্ছা কও, কুন দিন তুমি আমার টেকা দিবায়? ও তো আইলায় ভাতিজা জাগাত। এরে হুনো, ও তো আগামী কাইল অইলো গিয়া শনিবার, এরপরে রবিবার তুলিয়া দিলাইমু, বুঝছো নি? আর যদি তোমার বেশি সমস্যা না অয়, তে চাচা সামনের মাসও দেই। না রে বাবা, তুমি আর সামনের মাস মারাইও না, তুমি রবিবারে আমার টেকাগুন দিলাইও। ওই, ওই, রবিবার পাই না। এরে হুনো, চাচায় নমাজ না পড়তাম পারি, কিন্তু বেইমান নায় বেটা। যাও, যাও, আচ্ছা, চাচায় ফের দিলে। মনো রাখিও খালি। ওকে, মনো থাকবো, মনো। এরে ও বেটা, যদি রবিবারে হুনছি ম্যানেজারের হালির বিয়া, ইখানো যদি বন্ধ থাকে রে বাবা, আমারে কিন্তু দুষিও না। আর তে আর সামনের মাসও দিমু, বুঝছো নি? হ্যাঁ। স্কুলো গিয়া কেউর লগে লাগালাগি করিও না, বুঝছো নি? ও বাবা, 20 টেকা দেও তে। বাবা রে, আইজ নু নাই, কাইল দিম নে। আইজ যাও গি রে ফুত। তুমি খালি কও আইজ নাই, কাইল দিমুনে। ও ফুত, তুমি খালি প্রতিদিন টেকা খুঁজো কেনে? টেকা দি কিতা করতায়? আমার লগর ক্লাসমেট সুমনে 50 টেকা, 100 টেকা করি খায়। তারা নু ধনী রে ফুত, আমরা তো গরিব। আব্বা, আমরা গরিব কেনে? আমি তোমার লাখান থাকতে লেখাপড়া করছি না করি, অউ এর লাগি। তুমি ভালা করি লেখাপড়া করো, আমরা ধনী অইযিমু। আচ্ছা গো আম্মা, আমি বড় অইলে অফিসার অইমু। ওই রে ফুত, অফিসার অইতে অইলে স্কুলো গিয়া শয়তানি করতায় পারতায় না। আচ্ছা, যাও, স্কুলর টাইম অইছে, স্কুলো যাও। কিতা অইলো? বই রইলা দেখি, আইজ কিতা কুনু কাম কাজ নাই নি? যাইমুনে, দেখি। আর সাইদ আলী বেটার কামো যাইতায়, ইখানো যাইতে আমার মনে টানে না। সাইদ আলী বেটার কাম ছাড়া কিতা আর কেউর কাম নাই নি? থাকতো না কেনে? আছে। বেটা তো আমার টেকা আটকাইয়া আমারে বাইন্দা রাখিলিছে। অইন্য কানো কাম করলে আমার যে টেকা আছে, ইগুন মারি যাইবো। ও, বেটায় গিয়া ইতা করে কেনে? বেটায় বুঝে না নি আমরা গরিব মানুষ, নিত আনলে নিত খাইতাম। বেটার গেছে একবার অতা বুঝ আছে নি, হ্যাঁ? বেটা অইলো জন্মের ছেছরা। আচ্ছা, বুঝছি। যাই হোক, যাওগি তুমি কষ্ট করি কামো। তুমি না গেলে তো আমরার ঘরো খানি অইতো নায়। কামলার যেমন আকাল পড়ি গেছে, বুঝ অইলো গিয়া 300, 400, আর আমরার সময় 20 টেকা, 30 টেকা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তুমি কে রে বউ? আমার আব্বার নাম শামীম। শামীম? কুন শামীম? অউ যে কাম কাজ করে, তার ফুয়া নি তুমি? জি অয়। তে তুমি দেখি বড় বাবু সাজিয়া, ব্যাগ একটা সন্ন্যাসী লাখান পিঠিত ফালাইয়া, কই যাও? আমি স্কুলো যাইরাম। তুমার বাপে করে মানষর বাড়ি কাম কাজ, আর তুমি যাইরায় স্কুলো। অঙ্কটা তো মিললো না। তুমি তো তুমার বাপরে সাথ দিতায় কামো গিয়া বা, স্কুলো যাইতায় কি? আমার আব্বায় কাম কাজ করইন করি আমি স্কুলো যাইতাম না নি? না, না, যাইতায় ঠিক আছে, কিন্তু লেখাপড়া করিয়া লাভ কিতা? মনো করো তুমি লেখাপড়া করতে করতে বড় কিচ্ছু অই গেলায়, এখন চাকরি একটা লইতে অইলে টেকা লাগবো অতটা, ইগুন তুমার কুন বাপে দিতো? ইতা কিতা কইন? আমার আব্বায় কইছইন লেখাপড়া করলে ধনী অইযিমু। কারেক্ট। এরে হুন, অউ যে তোর বাপ গুলাম, অউ তার গুলামি আকল। এই, লেখাপড়া করলে মানুষ ধনী অয় কিলা রে? কেনে বা? আমি লেখাপড়া করি অনেক বড় অফিসার অইমু। আসাইলে রে বেটা রে। আচ্ছা, স্বপ্ন দেখা বালা, কিন্তু স্বপ্ন যেন কুনুদিন বাস্তব অয় না, বাস্তব অইলে বিপদি অইযিবে তুই। ইতা আমি কুনতা বুঝরাম না, আমারে কিতা উল্টা পাল্টা বুঝাও? আচ্ছা, উল্টা পাল্টা না, স্কুলো যাইতায়, যাও, যাও। দেখরায় নি এক অবস্থা, সমাজ একবারে নিচে গেছে, এমনেউ কামর মানুষ পাওয়া যায় না। আর কামলার ফুয়া যুদি অফিসার অইযায়, তে তো দেশো কামলার আকাল লাগি যাইবো। আপনারা কিতা কইন? শামিম, ঘরো আছো নি বা? ও ভাতিজা শামিম। ও ভাই, বারো। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। কিতা কররা চাচা? বালা আছইন নি? ঘরো আইউক্কা, বইয়া মাতবা নে। অয়, অয়, বালা আছি, বালা আছি। আর ঘরো যাওয়ার সময় নায়, ভাতিজার লগে একটু দরকার। কিতা দরকার বা চাচা, কও। না ভাতিজা, তেমন কুন্তা নায়। দরকার অইলো গিয়া, আমারে অউ আধা দিন কামো দিলাও না কেনে? অউ হুনো চাইন বেটার মাত। বেটারে আধা দিন দিলে, বাকি আধা দিন আমি কারে দিতাম বা চাচা? ও বাজান, আমার নু একদিনর কাম নায়, সামান্য এরে, অউ এক কিয়ার জাগারে খালি কুড়িয়া নালি ফালাইতাম আর কি, আর কুন্তা নায়। অউ হুনো চাচার মাত, এক কিয়ার জাগা কুড়তে লাগবো 2 দিন, আর বেটায় কইরা আমারে আধা দিনে কাম করিলিতাম। ও বা ভাতিজা, এরে, চাচায়ও সাথ দিমু নে। আর বেশি ঠেকি যাইতে চাচিরেও আনি লইমু, বুঝছো নি? ইবা আমার ফুড়ি খুশি আনাছে, লাগাই দিমু, বুঝছো নি? আর একেলা আনলে করে বাবা পারতাম নায়। ইগিয়ে আমার কথা হুনতেও পারে, নাও হুনতে পারে। ইগু 50-50 থাকি যাবো। তে তো রে বাবা, তুমি তাইন সবে মিল্লা করিলিতায়। ই আমার গেছে আইছো কেনে? তে মনে অয় আধা দিনে মানতায় নায়, না নি? আচ্ছা, তে তুমার কথাউ থাকি যাউক, পুরা দিনউ বালা। তবে চাচায় কিন্তু টেকা কম দিমু, বেশি নায়, 10টা টেকা, 290। 290 আর 300 দি কিতা করতাম রে বাবা? আগের তিন রুজের পয়সা রইছে। তিন রুজর রইছে? রইছিল নায় নি? অয়, অয়, না, না, মনো করিতে আছলায় রে বা। কামলার পয়সা বেশি দিন রাখা ঠিক নায়। তুমার ভুলে ইগুন থাকছে। তবে রে ভাতিজা, তুমি মনো অয় হিসাবো ভুল কররায়। আগরগুনু কিন্তু 290 করি আছে। ইয়াল্লা চাচা, আপনেও 10 টেকা লইয়া অতা কররা নি? আল্লায় কিতা আপনারে টেকা পয়সা দিতে কম দিছে নি? না, না, কম দিছইন না। এরলাগি কিতা করতাম বেটি? বাটি লইতাম নি হকলটি? বাটা লাগতো নায় রে বাবা, তুমি আমারে আগের রুজের টেকাগুন দিলাও, পরে তুমার কামগি আমি করমু। ওহো, ভাতিজা, খানোকা একটা ডিসিশন নিও না, না করলাম। এরে হুনো, চাচায় নমাজ না পড়লেও বেইমান নায় বেটা। টেকা দিলাইমু। আর ইগুন তুমার ভুলে রইছে। তুমি আমারে মনো করি দিলাইলায়, কুন দিন টেকা দিলাইলাম অনে? ও চাচা, তুমারে কতবার মনো করি দিতাম বা? কইলে তো কও কাইল দিবায়, কাইল দিবায়। বুঝছি, অউ তো মনো কররায়, মনো কররায় করতে কিন্তু এখন পর্যন্ত মনো আছে, চাচায় দিলাইমু ইগুন। তার কথা রইলো, কাইল কিন্তু কামো দিরায় আমারে, বুঝছো নি? তে যাইগি। দেখরায় নি, বেটায় জুরে তুমারে কামলা বানাইয়া যারগি। কিতা করবায়? যাওয়া তো লাগবো। আও, অয়। চাইরটা খাইলাও আইয়া। অয়, যাইমু। আম্মা, আম্মা, আব্বা কই? তোর বাপ তো সকালে বারইয়া গেছইন। বারইয়া গেছইন নি? অয়। এক কাম করো, তুমি আমারে টেকা দেও, আমি মোটরসাইকেল কিনতাম। ও হুনো, আমি টেকা পাইতাম কই? তোর বাপে কিতা আমারে কুনুদিন টেকা দিন নি? ইখান অবশ্যই হাছা কইছো। আচ্ছা আম্মা, কও চাই, আব্বারে যুদি কই মোটরসাইকেলর কথা, টেকা দিবা নি? মোটরসাইকেল আমার খুব দরকার। কইয়া দেখতে পারোস, তোর বাপ যে পাত্তর, ঘষা দিলেউ আগুন উঠবো, কিন্তু টেকা বারইতো নায়। আমার কপালউ খারাপ গো মাই, বুঝছো নি? আচ্ছা বাদ দেও, বেটা যে বারইয়া গেছইন, কুনবালা আইবা? বেশি লেট অইতো নায়, এক প্লেট ভাত খাওয়ার সময় অইগেছে, এমনেউ আইবা। আচ্ছা, তে আমি ড্রয়িং রুমো অপেক্ষা করি, দেখি আইন নি। আচ্ছা যা, তুই অপেক্ষা কর, তোর বাপ আউক্কা। আম্মা, আমি কলেজো যাইতাম, টেকা দেও। ও বাই চাও, আমি টেকা পাইতাম কই? তুমার কাছে টেকা নাই নি? তে আব্বা কই? তোর বাপ বারইয়া গেছইন, তবে আওয়ার সময় অইগেছে। আচ্ছা আউক্কা, তবে আমার কানো সোনার দুল কিনিয়া দেওয়া লাগবো। দেখরায় নি, ফুরির শখ কত। কেনে গো আম্মা, আমি তুমরার একমাত্র ফুরি, আমার কিতা শখ নাই নি? শখ করতায়, তবে বুঝতায় কুন বাপর ঘরো জন্ম নিছো। আচ্ছা যা, তোর বাপ আউক্কা। আচ্ছা। এরে, কই গেলায়? হ্যাঁ? কিতা অইছে? ডাকরায় কেনে? আমারে এক প্লেট ভাত দেও। ও হুনো, এক প্লেট কেনে? পেট ভরিয়া খাও, সমস্যা কিতা? হায় রে হায়, সমস্যা কিতা? ইখান কিতা 35 বছর বাদে আমারে জিগাইরায় নি? তুমি জানো না নি, আমি যে পেট ভরি ভাত খাইতাম পারি না? খাইও না, খালি জমাও, ইতা কয়বরো লইয়া যাইবায় নে। নেওয়ার সিস্টেম আছে নি? যুদি নেওয়া যায়, তে তো নিমু কিছু। অইছে, রসদ মাতার বাদ দেও। ফুয়া ফুরি তুমার লগে কিতার দরকার, তারা তুমার লগে অপেক্ষা করে। অপেক্ষা করে? দরকার? এরে হুনো, টেকা পয়সা বাদে যুদি কুনু দরকার থাকে, তে কও আইয়া দরকার সারি লিতা, আর নাইলে ইতারে ডাকিয়া লাভ নাই। দরকার কিতা আমি জানি না, তুমি এনে ডাকিয়া জিকাও। আচ্ছা, আচ্ছা দেখি, টেকা পয়সা অইলে আমি নাই, আমি আগে কইলাম তুমারে। এ আক্কেল, এ আবিদা, আও চাইন রে, তুমরার কিতা দরকার পড়ছে না আমি। কিতা আব্বা, কও? আমি কইতাম না, তুমি তাইন কইতায়। তুমার তার মায়া কইলো, তুমরার বুলে কিতা দরকার আমার লগে? দরকার তো বউত বা। তুমারে কতদিন ধরি কইরাম, আমি একটা মোটরসাইকেল কিনতাম, টেকা দেও। এখন টেকা দেও, আমি একটা গাড়ি দেখিয়া আইছি, খুব ভালা। এ রে, বাবারে কিতা স্বাভাবিকভাবে মরতে দিতায় নায় নি রে বা? হার্ট অ্যাটাক করাইতায় নি আগেউ? বুঝলাম না আব্বা, ইনো হার্ট অ্যাটাক করার কিতা অইলো? ও হুনা যাই গো আম্মা, আমি কইছলাম না নি, বেটারে টেকার কথা কইয়া লাভ অইতো নায়। ওই, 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 ওই। ইখান যুদি বুঝলায় রে বা, তে কেনে বাবারে চাপ দিলায়? এরে এক কাম করো, যেহেতু কিনতায় কইছো সাইকেল, ও মোটর বাদ দিলাও, খালি সাইকেল এখান কিনিলাও, বুঝছো নি? এরে, এক লাভ অইবো কিতা জানো নি? এক্সারসাইজ অইলো, তেলর টেকাও বাঁচলো। কেনে? সাইকেল কিনতাম কেনে? এখন আমার কিতা সাইকেল চালানির বয়স অইছে নি? ও বাজান, কয়দিন অর রে বা তুমি লেখাপড়া ছাড়ছো, আর ঘরো বইতে বইতে তুমি অলস অইগেছো। এর লাগি কইছি এখান সাইকেল লইলাও, দেখবায় নে, নিজর শরীলো একটু এক্সারসাইজ অইলো। আর যুদি মোটরসাইকেল লইতে অয় রে বা, তে তুমি তুমার লইলাও, রুজি করিয়া লইও। হুনছো নি গো আম্মা, তাইন মোটরসাইকেলর টেকা দিতা নায়, আমার অইন্য ব্যবস্থা করাউ লাগবো। এরে, দিলাও না কেনে? ফুয়ায় তো এখান মোটরসাইকেল চাইছে। এরে, হকলতাত ফাল দিও না, এখান মোটরসাইকেল চাইছে। ইগে যুদি একবার অ্যাক্সিডেন্ট করিয়া মেডিকেল যায়, মেডিকেলর পয়সা দিবো কে? আচ্ছা রে বা আব্বা, আমার কথা হুনিলাও আগে। তুমার কথা আছে নি? দেখো। আব্বা, আমি একজোড়া কানর সোনার দুল কিনতাম। ও কিতা কস বেটি? ইমিটেশনর জিনিস কিনিয়াও মানুষ আটতো পারের না রাস্তাঘাটে। আর সোনার ইতা কিনলে তো কান সহ নিবো গি ডাকাইতে। ইতা মাতইলেই না রে। এ আবিদা, অইছে আর মাতিস না। ইনো আর ছিরা বিছতো নায়। ওই, ওই, অউ দেখো বুকা ফুড়ি। আমার ফুয়ারে আল্লায় কত বুঝ দিছইন। যাও, যাও, অখন যাও। ওই আব্বা, যাইরাম গিয়া। তবে তুমিও মনো রাখিও, আমিও কিন্তু অইন্য ব্যবস্থা করমু। এই আয় গো। ওই, ওই, করতায়, করতায়। নিজে রুজি করিয়া বেটা, মোটরসাইকেল না, তুমি একটা কার দৌড়াও। কুনু সমস্যা নাই, কুনু সমস্যা নাই। এ রে, তুমারে আমি কইছিলাম এক প্লেট ভাতর কথা, ভুলি গেছো নি? ভুলছি না, দিরাম। ওই। ইবায় পেট ভরি খাইতে না, বাদে এক প্লেট দিলাইতাম। আল্লাহ দোহাই, আল্লাহ দোহাই। তুমরা এর লাগি তো তুমরার পেট কমে না। এ কুকুর পেটে আর পিঠে সমান অইগেছে। হায় রে, হায়, হায় রে, হায়। দেখো, সাইদ আলিয়ে হিসাব করি খাইন গতিকে এখন পর্যন্ত গাউ তো আটতা পাররা। কিলা বা শামীম ভাই, তুমারে কইলাম আমার কামখান করিয়া দিতায়, তুমি করিয়া দিলায় না। আর কইস না রে ভাই, গেছলাম গি সাইদ আলী বেটার কামো। সাইদ আলী বেটার কামো? বেটায় তো তুমার ছেছরা নামরে তলেদি দিয়া বেটা উপরেদি উঠি গেছে। আচ্ছা, ইতা বাদ দেও, বেটায় কিতা তুমার রুজ ঠিক মতো দেয় নি? আর কইস না রে ভাই, খালি আটায়। আমার 10 দিনের রুজ বাকি রইছে। বালা করছে রুজ আটকাইছে, তুমাতানর তো খাইছলত খারাপ। আমরা কইলে আমরার কামো যাইতায় না, আর যেগে রুজ আটকাইবো, অউ অগুর কামো যাইবায় তুমিতাইন। না রে বা, ইকানো এক চিপাত পড়িয়া গেছলাম গি। হ্যাঁ, বেটায় চিপাত ফালাইয়াও হকলরে কাম লয়। আচ্ছা, তুমি রুজ কত পাইতায় হকলতায়? রুজ তো ডেইলি 300 টেকা, 10 দিনে কত হিসাব করিলাও, 3000 টেকা রে ভাই। তে এক কাম করো, তুমি ইলান টেকা লইতায় পারতায় নায়। বেটার ফুয়া আক্কেল আলী আছে না নি, অগুরে চালিদি ধরো। আরো দুই একদিন দেখিলাই দেবো, যুদি বেটায় না দে, পরে না অয় আক্কেল আলীরে ধরা লাগবো। অয়, অয়, তো অউ এক কাম করো, আর যুদি না দে, তে আমরারে কইবায়, আমরা দরকার অয় পঞ্চায়েত ডাকমু। আচ্ছা রে ভাই, কইমুনে, আমি তো অইলাম অভাবী ছেছরা। আর বেটা জন্ম থাকি ছেছরা। অয়, আচ্ছা তে যাও। আচ্ছা রে ভাই, যাও। আচ্ছা, আচ্ছা, যাই রে ভাই। আর সময় দি পারলে আমার কাম অন করিয়া দিও। আচ্ছা রে ভাই, আচ্ছা, আচ্ছা। কিতা গো ডিস্কো আফা, কিতা কররায়? এই, তোরে না কতদিন কইছি রাস্তাত পাইলে আমার লগে ফাতলামি করতে না। আব্বার কাছে বিচার দিতাম নি? অইছে, তুমার আব্বার ডর আমারে দেখাইও না। তুমার আব্বায়উ আমারে ডরাই ডরাইয়া দূরই থাকইন। উলু ফুড়ার লাখান চেহারা। আর আমার আব্বা তোরে ডরাই থাকতা কেনে রে? ডরাইতা কেনে মানে? তোর আব্বার গেছে আমি 50 টেকা পাই। ফাড়া মারার জাগা পাইরে না। আমার আব্বার কিতা টেকার অভাব আছে নি? অভাব নাই, ঠিক আছে, কিন্তু তোর আব্বা নু জন্ম থাকি ছেছরা, কেউ টেকা নিলে দিতা চাইন না। অউক 50 টেকা বা 50,000 টেকা। হাছাউ 50 টেকা পাইতে না 50 টেকার উছিলা আমার লগে মাতার চান্স তুকাইরে? দূর, তুই ছেছরা বেটার ফুরির লগে মাতি আমি কিতা করতাম? তুই লস প্রজেক্ট। দেখরায় নি উল্লু ফুড়ার মাত। গেলে নি ইকান থাকি, না জুতা খুলিয়া বাইরানি শুরু করতাম। তুমরা ফুরিন্তে আর পারো কিতা? কথায় কথায় জুতা আতো লইলাও। আচ্ছা, আইজ পর্যন্ত কেউরে বাড়িয়াইছো নি? দূর, হরলে নি ইকান থাকি। এই হুন, তোর বাপরে কইছ আমার টেকা দিতো। যা, আমার চউখর সামনে থাকি যা। দূর যা। দূর, দূর, দূর। পরে দিলে অইতো না নি রে পুত? আব্বা, স্কুলর বেতন আর ফিস দেও। আজকু নাই রে পুত, কালকে দিমু নে। আইজ নইলে কাইল কইলে চলবো নি? আইজ স্কুলর ফিস আর বেতন না দিলে আমি যাইতাম না, স্যারে মারবা। হে তো ঠিকউ কইছে, প্রত্যেক দিন খালি কও, "আইজ নায় কাইল, আইজ নায় কাইল।" তুমার কামর টেকা কিতা এবো পাইছো না নি? না, সাইদ আলী বেটা তো খালি ঘুরায়, দিবো কইয়া আমারে দেয় না। সাইদ আলী বেটার মতো মানুষ অইলো শক্তর বক্ত আর নরমর যম। ই বেটার লগে শক্ত অইয়া না মাতলে কুনু দিনও টেকা পাইতায় নায়। অয়, অখান আমিও চিন্তা কররাম। বেটার ফুয়া আক্কেল আলীর গেছে আইজ বিচার দিলাইমু। আমি কিতা করতাম, কও চাই? আইজ কষ্ট করি যাওগি রে পুত, কাইল এক ব্যবস্থা করি আব্বায় দিরাম। না রে বাবা, আমি যাইতাম না, স্যারে আমারে মারবা। এক কাম করো, তুমি তারে লইয়া আইজ স্কুলো যাওগি, স্যাররে বুঝাইয়া কইও, পরে নায় এক ব্যবস্থা করি দিবা এনে। আচ্ছা, আয় রে, আয়। ও পুত, বাবা এখান কথা কই হুনো, তুমি লেখাপড়া কইরা বড় একজন অফিসার অও। বড় অফিসার অইলে কিতা অইবো বাবা? আমার লাখান আর খেত কামারি করা লাগতো নায় রে পুত। দেখো না নি, মাইনষে আমারে কাম কাজ করাইয়া পয়সা দেয় না। মাইনষে কাম করাইয়া টেকা পয়সা দেয় না কেনে বাবা? ও পুত, ই সমাজো কিছু মানুষ আছে গরিবের টেকা মাইরা খায়। আচ্ছা বাবা, আমি লেখাপড়া করি অনেক বড় অফিসার অইমু। সাব্বাস রে পুত, সাব্বাস। অয় রে পুত, অয়, আটো, আটো, তুমার স্কুলর সময় যারগি। আব্বায় যেতা লাগাইছইন, এখন তাই গাউত বারইতে অইলে বুরকা পিন্দিয়া বারইন লাগবো, আর নাইলে মানষে আমারে কিতা যে করবো। অগুর বিচার, হগুর বিচার, বিচার হুনতে হুনতে আমার জান শেষ। ই বেটা জন্ম থাকি মনে অয় ছেছরা। সাইদ আলী বেটার ফুয়া অইয়া রে বা আল্লাহ, আমি ঠেকি গেছি। আক্কেল আলী ভাই নি? ও শামীম ভাই, ভালা আছো নি? ভাই রে বা, আমি আরো মনে মনে তুকাইয়ার। কি রে? ই আমার ফুয়া, এ কই? ও আচ্ছা, কই যিতায় বাবা? স্কুলো। স্কুলো যিতায় নি? কোন ক্লাসো পড়ো? ফোরো। মাশাআল্লাহ, মাশাআল্লাহ। হুনিয়া খুশি অইলাম। চাচায় তুমার লাগি দোয়া করি, লেখাপড়া করিয়া বড় অফিসার অও। তো শামীম ভাই কিতা কইছলা জানো, কিতার লাগি তুকাইরায় আমারে? আর কইও না রে বা ভাই, তুমারে না হুনাইয়াও পাররাম না, হুনাইতাম আছলাম না। কিছু পয়সা পাই তুমার আব্বার ঠাইন। টেকা পাও? কিতার টেকা বা? চাচায় রুজো কাম করাইছইন, অউ টেকা পাই ভাই। ই তো মহা মুশকিল, রুজর টেকা আটকাইলছইন নি? ও বা, কত টেকা পাও? বেশি নায় রে বা, 10 রুজের 3000 টেকা পাই। আমি গরিব মানুষ রে বা, অউ কাম কাজ করি, অউ পয়সা দি চলি। অগুইনতা কষ্ট করি লইয়া দেও না রে বা ভাই আমারে। অইছে রে শামীম ভাই, শরম দিও না। আমরার নবীজিয়ে কইছইন, শ্রমিকর ঘাম হুকাইবার আগে তার পারিশ্রমিক দেওয়া। কিন্তু আমার আব্বারে আমি এই পর্যন্ত ই কথাটা বুঝাইতাম পারলাম না। ও আব্বা, তান আব্বার গেছে টেকা পাও নি? অয় রে পুত, তান আব্বার গেছে। ই তুমার চাচা। ও চাচা, আমার আব্বা বেমারি বা, অনেক কষ্ট করি কাম করইন। আমার আব্বার টেকাগুনতা দিলাও রে বা। আচ্ছা রে পুত, তুমি চাচারে আর কওয়া লাগতো নায়, তুমার আব্বার টেকা আমি আইজউ দিরাম। শামীম ভাই, যাও তারে স্কুলো দিয়াও। বাড়ি ভাই আও, আমি দেখি কিতা করা যায়। আচ্ছা ভাই, আচ্ছা। যাও। যাই ভাই, আচ্ছা, আচ্ছা, বাবা, আচ্ছা। আক্কেল আলী ভাই নি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন রে ভাই? আর ভালা কিলা থাকতাম ভাই, আপনার আব্বায় যা শুরু করছইন। ঘুম থাকি উঠিয়াউ আবার আব্বার কেস নি। আব্বায় আবার কিতা করলা রে ভাই? আর মাতিও না রে বা ভাই, হেদিন দেখলাম রিক্সা ড্রাইভার এগুর লগে বেজাল কররা, তাইন কইন তান গেছে টেকা ভাংতি নাই, ইবায় রিক্সাআলায় তানরে ছাড়ের না। অউ আমি বুকামি করিয়া রিক্সা ভাড়া দিলাইছলাম টেকা 50 টেকা, আইজ এক মাস অইগেলো। তুই তো জানোস তান ইতিহাস, তে তুই তানরে টেকা দেওয়াত গেলে কেনে ক চাই? ইতা একটা কথা কইলায় না আক্কেল আলী ভাই, তাইন আমার সম্পর্কে চাচা, অখন রিক্সাআলায় কিতা তান লুঙ্গি খুলিয়া নিতো গি নি? ইয়ো, না, ই ঠিক আছে, ইখান ভালা করছত। তুই তো জানোস তাইন জন্ম থাকিউ ছেছরা। এক কাম করলে না কেনে, লগে অইয়া বাড়িত আইয়া টেকাগুন লইয়া গেলা গি না কেনে? বাড়িত যাইতে দিলে তো বাড়িত যাইতাম, তাইন আবার অখন সকালে দিলাইরা, তে বিকালে দিলাইরা, তে কালকে দিলাইরা, অউ এক আটানি আটাইরা আইজ এক মাস ধরিয়া। ও আচ্ছা, বুঝছি। তুইও আমার বাপ থাকি ছেছরা কম নায়। 50 টেকার লাগি আমারে রাস্তাত খাড়া করিয়া বিচার দিরে। উবা রে ভাই, দিরাম। ধরো, ধরো। ইয়া আল্লাহ, আক্কেল আলী ভাই, আমি তো ওই 50 টেকার আশাও ছাড়ি দিছলাম। আচ্ছা, আর তুমি তানরে ইলা রাস্তাঘাটে পাইলে আর পয়সা উয়সা দিও না, বুঝছো নি? আর দিয়া আমারে রাস্তাত ইলা খাড়া করি খুঁজিও না, ইতা শরম বা। ওই ভাই, তুমি তুমার বাপর লাখান নায়, তুমি বালা আছো ভাই। আচ্ছা, যাও। আচ্ছা ভাই, যাইগি। সালাম আলাইকুম। আমি বাপর লাখান নায়, আমি বালা আছি। তুই তো আমার বাপ থাকি আরো বড় ছেছরা। 50 টেকার লাগি রাস্তাত খাড়া করি অনো বিচার দিবি। খবিছ কুনার। আচ্ছা, হুনো চাই, খালি পাও টিপাইয়া দিলে বেদনা কমি যাইবো নি? ডাক্তর দেখাও না কেনে? হায় রে হায়, দেখাইমু, দেখাইমু। খালি ডাক্তর দেখাও কইলে তো দেখানি যাইতো নায়। ইনো টেকা পয়সার মামলা আছে। জীবনে খালি টেকাউ চিনলায়। ও আব্বা, আমারে তো কানর দুল কিনা দিলায় না তুমি। তে একটা কাম করো, একটা গান গাও, অনেক দিন ধরি তুমার গান হুনি না। গান। ও, অইলো না। একটা বিচ্ছেদ গাই বাবা, না? গাও। বাবা, একটা বিচ্ছেদ গাই। কুনটা গাইলে তুমার ভালা লাগবো, কও চাই? যে কোনো একটা গাইলাও। বন্ধুরে তোর বাড়িতে লাশ অইয়া আসিলাম তোর কাছে। বন্ধুরে তোর বাড়িতে লাশ অইয়া আসিলাম তোর কাছে। বাহ, বাহ, বাহ। একজনে পাও টিপাইরা, আরেকজনে আত টিপাইরা, আর কি সুন্দর বিচ্ছেদ গান চলের। ও বা, তুমি বালা অইতায় কুনদিন, কও চাই? অই যিমু, ও বাদরে অই যিমু রে পুত। কেনে? কেনে বালা অইতায় নি? সারা গাঁওর মানষে বিচার দিরা, আটতাম পারলাম না গাঁওর মাঝে। আটিও না, আটিও না, আটিও না। বাড়িত থাকো। ও, হুনিও গো। কিতা রে বাবা, একটা ধরি তুই ফায়ার অই গেলে কেনে? ফায়ার অইতাম না, মান ইজ্জত রইল নি আমরার? তান কারণে, খালি তান কারণে আমরার সারা মান ইজ্জত ধুলার লগে মিশি গেল। ওই, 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 ওই। মান ইজ্জত ধুলার লগে মিশি গেল। খেয়াল করলাম না তো। তো কিতার লাগি মিশলো? অখান তো আমারে একটু ক্লিয়ার করি কও বা। হুনো আব্বা, তুমি আমার লগে বিতলামি করিও না। আফজলে তুমার গেছে কিওর 50 টেকা পায়? এক মাস ধরি তুমি তারে আটাইরায়। ইয়া আল্লাহ রে বাপুত, মাত্র এক মাস অইছে, আর অউ এক মাসর ভিতরে তুমার গেছে বিচার দিলাইলো। ছোট লোক, ছোট লোক। হুনো বাবা, 50টা টেকা দিয়া হে উপকার করছে আমার, আর উপকার করলো যখন তে আমারে সময় দিতো না নি বা, কও চাই। ওই বাবা, ও আফজলে রাস্তাত পাইয়া আমারেও বেইজ্জত করছে, কইছে বুঝি তুমার কাছে 50 টেকা পায়। আমি তো অস্বীকার করলাম না রে মাই। আচ্ছা, বাদ দেও 50 টেকার কথা, আমি আফজলরে 50 টেকা দিয়াইছি। আচ্ছা আব্বা, তুমি বুলে শামিমরে দিয়া 10 দিন কাম করাইছো, পয়সা দিছো নি তার? হ্যাঁ? দিছি নি? দিলাম নি গো? না, না, মনে হয় দিছি না। ও বেটা, ইতা অইলো কামলা কুমলার জাত। নিলে রে বা গরিব মানুষ নিয়া খরচ অইবো রে বা। এর লাগি বাবায় দিছি না বেটা। হাছা নি? ওই, ওই, বাবার গেছে জমা রইলো বেটা। আল্লাহ মাবুদ, অউ যেন মানষর লগে ছেছরামি কররায়, মানষে কিতা কর? হায় রে হায়, মিসেস জাহানারা বেগম, ইনো মানুষ পাইতা কই? 18 ঘরে পাঞ্চাই, 16 ঘর চুর, মানুষ তো খালি তুমি আর আমি। মানষে তানরে কিতা কয় গো আম্মা, হুনতায় নি? মানষে তানরে কয়, তাইন জন্ম থাকি ছেছরা। হ্যাঁ? না, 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 ইলা তো আমার কিচ্ছু জানা নাই রে পুত। অইছে, যেছা যেছা থাকউক, ইতা তুমি কান দিও না, তুমি সাইদ আলীর ফুয়া। ওই আব্বা, আমিও একটা জাগাত ফাঁসি গেছি, আমি সাইদ আলীর ফুয়া। ওই, ওই, গর্ব করতায়। আর মাতিও না কুত্তা। আমি অখন 3000 টেকা তুমারে আনিয়া দিরাম, তুমি কাইল নিয়া শামিমর টেকা দিবায়। আর কুনু মাত যেন হুনি না। তুমি যদি দিলা, বাবা, কিন্তু কুনু সমস্যা নাই। নিয়া দিতাম, ইনো তো আর আমার কষ্ট অইতো নায়। কিতা কও? এরে হুনো, ফুয়ার হকল কান কানো লইও না। বারা বারা যায়, মানষে দেখতো পারে না। অউ যে এক ফ্যামিলি চলি যাইরাম, চার বাপে পুতে পাইলে গাইল্লাই তো। অত সুজা নি, সাইদ আলীয়ে জন্ম দিছইন ফুয়ারে। আহ, বেদনা রে, মাথার বেদনা রে। মাথা উথা যার গিয়া মানে আমার। কইলাম ডাক্তরো যাইতায়, কথাও হুনো না। ডাক্তরর গেছে কইলেউ যাইতাম পারমু নি কও চাই? হ্যাঁ? টেকা পয়সা আতো আছে নি? সাইদ আলী বেটারে কততা করি কইলাম রে বা চাচা, পয়সা কিন্তু দেও আমার। দিল না বেটায়। কইলায় নু বেটার ফুয়ার গেছে বিচার দিছো, বেটার ফুয়ায় কিতা করলো তে? ফুয়ায় তো কইলো জানাইবো, আর জানাইছে না। বেদনা খাইলার একবারে মাথা আমার। আমার কিতা অইছে বাবা? আর কইস না রে পুত। তাপে খাইলার আমারে রে পুত। তে ডাক্তরো যাও না কেনে বাবা? ডাক্তরো যাইতাম তো রে পুত। টেকা পাইতাম কই? কিতা বা, কেলালি চাচার বাপে টেকা দেইন না নি? না রে পুত, কত কাজ মিনতি করলাম, টেকা দেয় না রে পুত। ও পুত, ও পারভেজ, কই যাস রে পুত? কিচ্ছু খাইলে না, খাইয়া যা। আমার ফুয়াগুতারে চাইরটা ভাত খাওয়াইয়া দেও না, আইন্না ডাকিয়া। কিলা ডাকিয়া আনতাম? ও ভাই উঠিয়াউ দিল দৌড়। বুঝলাম না। আখতা ধরি ইবা দৌড়িল কিতার লাগি, কও চাইন? কিতা কইবা, কুনানো খেলাত যারগি মনো অয়, খেলাত গেছেগি দৌড়িয়া। না, আমার ফুয়ার বাপে লাগছে না হে খেলাত যার। আল্লায় জানইন, কার লগে গিয়া কুনখান বাজাইবো। ওই খেয়াল রাখো, খেয়াল রাখো, ডাকিয়া আনো গিয়া। আমার মাথাত আরকবার দেও। আল্লাহ রে বা। কোন জ্বালার মাঝে যে ফালাইছইন আল্লাহ, এই বেটায় কিও আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা নাতি, লেখাপড়া কেমন চলের তুমার? লেখাপড়া তো আপনে চলতে দিলা না। করতে দিলাম না? আমি আবার কিতা করলাম বা? তুমি আমার আব্বার টেকা দেও না কেনে? পরীক্ষার ফিস আর বেতন দিতাম পারলাম না। হ্যাঁ? আটকি গেছে, আটকি গেছে, নায় নি? এর লাগি তো কই রে ভাই, বাপর লগে কাম করো। এরে, লেখাপড়া করতে অইলে টেকা লাগে রে বা। কাম করতাম নায়, কাম করলে আমি আমার আব্বার লাখান কামলা অই যিমু। তে তুমি কিতা অইতায়? অফিসার অই যিতায় না কিতা? অয়, আমি অফিসার অইমু। যেরা কাম করে টেকা দেয় না, তারারে ঠিক করমু। হ্যাঁ? ইতারে ঠিক করতায়, ইতারে ঠিক করতায় রে ভাই। ইতায় তো সমাজরে নষ্ট করি ফালাই দিরা সিধা, হ্যাঁ? তে আর তুমারে আগে ঠিক করা লাগবো, আমার আব্বার টেকা দেও। হ্যাঁ? এই, টেকা কিতা কেউ পকেটো লইয়া আটে নি? বুড়বক কুনানো। তা আমি বুঝি না, আমার আব্বা বেমার, টেকা লাগবো। লাগবো কইলে তো রে ভাই দেওয়া যার না, একটা সিস্টেম করি দেওয়া লাগবো। ইতা আমি সিস্টেম বুঝি না, আমার আব্বার টেকা দেও। এই, ই কিতা করবে? এই, ইয়াল্লা, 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 ই কুন হালত লাগাইলে বে? ইয়া মাবুদ, কেউ দেখের নি? অউ নে, অউ নে, অউ নে, খাড়া কর, খাড়া। তোর বাপেও আমার কাছে টেকা লইতে পারলো না, কিন্তু আইজকু আমার প্যান্টো ধরিয়া লকটার কারণে আমি তোরে পয়সা দিছি, চিনস না আমারে। ই 300 টেকা কিতা? আমার আব্বায় 3000 টেকা পাইন। গুলামর ফুয়ারে মারি দিমু অখন গুতা। এই, 3000 টেকা, টেকা গাছো ধরে নি? তুই তো দেখিয়ার বাক্কা হিসাব অই কিলাইছস, এই। লেখাপড়া করিয়া বাক্কা আগুয়াই গেছস না নি? গুলামর ফুয়া গুলাম অইতায় মে। লেখাপড়া করিয়া ব্যারিস্টার অইতে পারতায় না। ব্যারিস্টার না অইলে তুমার লাখান শেষ অইতাম না। আইজ কিবা মার্ডার করিলাই রে। এই, তুই আর কুনু পথ পাইলে না নি? আমার সামনে দিয়া ইয়া মরলে কেনে বে? ভঙ্গি ধরিও না, আমার আব্বার বাকি টেকা দেও। বাকিগুনু লইলতি নি অখন? এই, ইতা পরে নিস, পরে নিস। অইতো না, অখন দেওয়া লাগবো। যা, যা, হরন দি। এই, তুই কিতা করবে? এই, কইলাম নু দিমু তোর বাপর পয়সা। ই লকটি গেলে কিতা লাগি? হ্যাঁ, আমি বিয়ালে দিমু নে, যা, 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 হর, হর। আচ্ছা, তে দিলে আমি বিকালকে আইমু। হ্যাঁ? বিকালে? আর বার আইবে না কিতা? আচ্ছা, আচ্ছা, তে আইস, দিমু নে। ও বাবা, ওই নাও তুমার মাথা বেদনার আর তাপর ঔষধ। আম্মা, ওগুন খাও গো। ও বাবা, তুই ওষুধ আনলে, টেকা পাইলে কই রে পুত? অয়, অয়, তুই টেকা পাইলে কই বেটা? অন্যায় কুনু কাম করছস নি? না বাবা, আমি সাইদ আলী দাদার গেছ থাকি টেকা নিছি। ইতা কিতা কস বেটা? সাইদ আলী বেটায় তোরে টেকা দিলাইছে নি? ও হুনছো নি? তুমি অতদিন থাকি আটিয়া কাটিয়া টেকা লইতায় পারলায় না। আমার ফুয়ায় আইজ টেকা লইলিছে। ই কিতা কস বেটা? হাছা নি? কত টেকা লইছস? 300 টেকা লইছি। বাকি টেকা তাইন বিকালকে দিলাইবা। হাছা নি রে পুত, আমার বড় উপকার করলে। ও আম্মা, আমারে চাইরটা ভাত দিলাও। ওরে পুত, আয়, ভাত খাই দিবে। তে তাড়াতাড়ি ভাত দিলাও, খাইয়া বিকালকে টেকা নাই দিন। আমি তারে ভাত খাওয়াইয়া আইয়া তুমারে ওষুধ খাওয়াইমু নে। আচ্ছা, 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 খাওয়াইলাও আমার ফুয়ারে ভাত। দেখরায় নি আমার ফুয়ায় কিতা কাম করছে। সাইদ আলী বেটার গেছ তনে 300 টেকা লইলিছে, আবার কয় বিকালে দিলাইবো বাকি পয়সা। আমার ফুয়া ঠিক আছে, ঠিক আছে আমার ফুয়া। ও দাদা, দাদা, অনো খাড়াও। ইয়াল্লা, ইয়াল্লা, ই তো দেখি শামিমর ফুয়া। তেলচুরার বাইচ্চায় তো মনো রাখি দিছে বিয়াল। ইবা যাওয়া যাইতো নায়। ইগু তো প্যান্টো ধরি লকটি যাইবো। এক কাম করি, অনো লুকাই যাই, হরি গেলে বাদে। দেখরায় নি কত বড় সাহস। পয়সা মারিয়া খাইমু নি? সময় মতো তো পয়সা দিলাইমু। দাদা, তুমি আটো ডালে ডালে, আমি আটি পাতায় পাতায়। তেলচুরার ফুয়া বই রইছে দেখি আমি। দাদা, আমার টেকা দিয়া এই, এই, তুই তো বড় ফাতার বান্দর রে। তুই গেছত না নি? তেলচুরার তেলচুরা কুনানো। যাইতাম কেন? টেকা তোমার কোন বাপে দিত? হ্যাঁ? কিতা কইলে? অউ নি তোর লেখাপড়ার গুণ? দুষ্গুণ পরে পাইবায়। কইলাম নু টেকা দিতায় দেও। ওই, ওই, কইছলাম তো। এরে, বিকাল অই গেছে নি? বিকাল অইয়া সন্ধ্যা অই যার। সন্ধ্যা অই যার? এ হে, তে আর খাইল বিয়াল। কিতা কইলা? এই, এই, এই। এ, কে কোন কানো আছো? ওই বেটা আমার টেকা দেন না। ইয়াল্লা, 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 তোর টেকা কে? এই, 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 বেটা আমার টেকা দেন না। কিওর টেকা? কার টেকা রে পুত? তুমি না আমার গেছে টেকা নিলায়। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। কোন সময় নিলাম বেটা? হ্যাঁ? অইছে রে বাবা, তুমি আর বং ধরিও না। তুমারে আমার বালা করি চিনা আছে। তুমি ময়লা থাকি টেকা তুলিয়া খাওরা মানুষ। অয়, অয়, তুমার বউত নাম হুনছি। তুমি রে বাবা, অউ সবরে আতাইতে আতাইতে অউ বাইচ্চা ফুয়ারেও আতানিত লাগি গেছো নি? আমি নি? দেও, দেও, তার কত টেকা নিছো? হায় রে হায়, তাজ্জুব অই গেলাম বেটাইন বে তুমরার ইতা দেখিয়া। আমি তান গেছে 2700 টেকা পাই। হ্যাঁ? 2700? ইতা তো আমি কুনুদিনও একলগে লইয়া আরছি না রে পুত অকল। বুঝছি, বুঝছি। বেটার ই বং দেখলে অইতো নায়। বেটার ফুয়ারে ফোন দেওয়া লাগবো। বেটারে ধরো। দেখ লইয়া। এই, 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 আমারে লইয়া টানাটানি করিও না, রাখো না। দেখো চাইন, মাথার এক সুরত করছে কিতা? তেল দেয় না। আর যেমন চুল কত গেছে ফাক্কি বাসা। বাজি আল্লাহ খান, বাসা খান বানাইয়া রাখি দিছে। সামনে, সামনে। আরাম লাগবো না নি? মাথা মাঝে চিরনি লাগাস নি? হ্যালো? হ্যাঁ? হে কে বে? কিতা লাগি আটকাইলো? ইনো কে কে আছইন? আচ্ছা, তুমরা থাকো, আমি আইরাম। ওই, আমি আইরাম। ওগো, তুমার জামাইরে মানষে আটকাইয়া রাখছইন। আমি যাইরাম ছুটাইয়া আনাত। আচ্ছা, তুমি বেটা, কিতা অইছে আমারে কও। না গেলে কিলা বুঝতাম কিতা অইছে? ইয়া আল্লাহ, আল্লাহ জানে, না জানে কিতা অইছে। বার করো, বার করো, আমার টেকা বার করো। এই, এই ফুয়া, তোর পয়সা আমি কুন সময় নিলাম? খানোখা এক মিছা মাতিয়া, আমারে কেনে কলঙ্কিয়া আর কুলুটা বানাইলে, হ্যাঁ? বার করো, আমার টেকা বার করো। দেখরায়নি, দেখরায়নি ভাই। ওবা, তুমি নিছো গতিকে তো ফুয়ায় কর, আর ই তিফিল বাইচ্চা কিতা মিছা মাতবো নি? হায় রে হায়, হ্যাঁ? মিছা অউক আর হাছা অউক। এই আব্দুল, কিতা অইছে রে ইনো? এই, কিতা অইছে? কুন্তা নায়, তুমি বাড়িত যাও, বাবা আইরাম। কিতা কুন্তা নায়? কিতা কুন্তা অইছে না? তুমি মাতবায় না কুন্তা, তুমার মাত হুনার লাগি আইছি না। কিতা রে আফজল, কিতা অইছে কও? কিতা আর অইতো বা? ইতা তো তান পুরানা অভ্যাস। অউ ছোট মোটো একটা বাইচ্চার বুলে 2700 টেকা তাইন নিছইন গিয়া। হ্যাঁ? ও কিতা কস? ও বেটা, তুমি শাইম ভাইর ফুয়া নায় নি? তুমি অত টেকা কানো পাইলায় বাবা, কও চাই আমারে। আমার আব্বা কামো টেকা, তাইন কাম করছইন। ও আচ্ছা, আচ্ছা রে হুতু বাপ। ও বা, ই টেকাগুনু তুমারে আমি দিলাম, তারে দিলায় না? না, না, দিলাইছি তো, দিলাইছি, সবটি তো দিলাইছি। মাত্র 2700 রইছে। হ্যাঁ, দিলে তোরে 300 দিলাম, বেইমান ফুয়া। এরে আব্বা, তুমার দুঃখে মনর বুঝছো নি, গলাত দড়ি দিয়া মরি দিতাম। 300 টেকা দিয়া কইরা হকলটি দিলাইছি, নায় নি? ও ফুত, ইনো গুসা করো কেনে রে বা? 300 টেকা দিলাইছি, ইনো আর কত টেকার আমড়া থাকে? মাত্র 2700 টেকা। অইছে রে বা, তুমার মুখখান বন্ধ করিলাও। তুমার লগে আমার দাদায়ও মাতিয়া পারছইন না, আর আমি তো দূরর কথা। তে আর ই মাতো যাইও না, বাবায় গুসা শুনো না, তুমি বাড়িত যাও, বাড়িত যাও। ও চাচা, আমার আব্বা বেমার রে বা, টেকা কুন্তা দিলাও। ও ফুত, তুমি চাচারে আর শরম দিও না, তুমি বাড়িত যাও, চাচার টেকা লইয়া তুমার বাড়িত আইরাম। ইয়াল্লা, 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 ইয়াল্লা। এরে হুনো, ও ফুত, কামলা কুমলারে একলগে মানষে অত পয়সা দেয় না। ইতা এসকালো দেখবায় আমরার সমানি অইয়া বাদে কামর লাগি মানুষ পাইতা নায়। এমনেউ মিলে না, তার বাপে যে কায়দা করে। ও কিতা কও বা চাচা, কামলা কুমলা কিতা তুমার গেছে মানুষ মনো অয় না নি? ধুর বেটা, তুই মুখ বন্ধ কর। চাচা, অখন বয়স অই গেছে, ছেঁচড়ামি ছাড়ো। তুমারে এমনে কয় নি মানষে, জন্মর তনি ছেঁচড়া। ও বা, তুমি তাইলে আর মাতিও না, বাদ দেও। ভাতিজা, যাও বাড়িত যাও, চাচা আইরাম তুমার বাড়িত। যাও, তুমিও তার লগে যাও বা। চলো বাড়িত চলো, তুমার লগে সব হিসাব কিতাব আমার বাড়িত গিয়া অইবো, আও। হিসাব কিতাব, হিসাবে বাসাবে, হিসাবে হোক। আও।